ఇది ఎక్కువ ఉంది కదా ఇది ఇలా ఏమి ఇస్తారో మళ్ళీ ఎంత ఇస్తారో బాగానే వస్తుంది. మాట్లాడు కాబట్టి ఎందుకు పని చేసుకుంటారు ముద్ద ఎవడో బండి రోజుకి 10 చక్రాలు కొట్టుకుని మీ అమ్మ ఒక్క ట్రిప్కి 500 సంపాదిస్తారు మన వాళ్ళు హైదరాబాద్లో. ఇక మన వాళ్ళు సైకో వాళ్ళు తయారవుతారు సైకిల్ నడిపిస్తే బండి మధ్యలో వద్దు దెంగే దెంగే అని హైదరాబాద్ కూడా ఇష్టం. హైదరాబాద్ దెంగే ఉంటాడు నాకు చక్కర ఒకటి తగ్గితే పోతా కానీ తీయకంటాడు. స్కార్చ్ వచ్చింది కూడా పోతున్నాం స్కార్పియో కొత్త స్కార్పియో వస్తున్నాడు స్కార్పియో ఇంటర్ చూసినామా నేను చూసుకోవాలి ఎమ్మెల్యే నెక్స్ట్ వస్తాం మీ తొమ్మిది బెంచ్ వేసుకున్నామా 20 అడుగుతాము ఏమంటాడు సార్ ఒకసారి అడిగారా లేదు ఎందుకు ఎందుకు కుదరదు సేఫ్టీ మా ముఖ్యం. కస్టమర్లే మా దేవుడు ఉంటామా अरे बोल कर रहा था नहीं अरे ऐसा नहीं और इतना चलो हम आपको तो इतना चलो साले कनाल वाला तू మంచి ముగ్గురు నలుగురు अरे कंट्रोल हो सकता है तो कंट्रोल हो सकता है. अब मैं कैमरा कंट्रोल नहीं कर रहा हूँ. అది కాదు మామ ఏంటి తెలుసా ఇప్పుడు ముంగట్కిన బండ్లు వస్తాయి వెనకాల బండ్లు వస్తాయి జామ్ అయిపోతాయి అది గుద్దా పాడకం ఏం బయట రోడా ఇది పక్క కొడితే ఒక్క బండి వస్తుంది వల్ల ముంగట్కిన ఒక బండి వస్తుంది పక్క కాపుకోవాలి అరే అడిగాను చూడు వాటర్ ఫాల్ చూడు కనిపించేసింది సొల్లి ఆడ సొల్లి చూడాడ ఏంది ఉచ్చగా అనిపించిందా నీకు? అనిపించిందిరా సొల్లి పడుతుంది లైట్ వాటర్ సొల్లి చూడాడ సొల్లి పాలు పాలు నిజంగా దూద్ సాగర్ అని ఎందుకు చెప్పారు లేదే పాయలు వేసుకొని కూర్చోది పిసుక్కుంటూ ఇప్పుడు మనం తాగడానికి పోతున్నాం. నీ పిల్ల విప్పి కూర్చుందేరా సాలే ले आया देख फाइनली दूध सागर वाटरफॉल घाई सागर वाटरफॉल घाई सागर वाटरफॉल लस्सी पड़ ఏమన్నాడు ఆడ నీళ్ళు తీసుకొని శిఖర్ కలిపి లస్సీ అయిపోతే అంటాడు. అరే అన్ని బూతులే బే. రికార్డింగ్ అవుతుంది 10 నిమిషాల నుంచి మొత్తం బూతులే. అన్ని